హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈ రోజు మరొక కొన్ని టిప్స్ తోటి మీ అందరి ముందుకు వచ్చేసాం. మనకి జలుబు దగ్గు వచ్చిన ప్రతిసారి మనం యాంటీబయాటిక్స్ వాడిన అవసరం ఉండదు. కొన్నిసార్లు మన దగ్గర ఉండకపోవచ్చు. అలాగని మనం ఊరికి యాంటీబయాటిక్స్ యూజ్ చేసినా గానీ మన బాడీని కొంచెం ఎఫెక్ట్ చేసే అవకాశం ఉంటుంది. అందుకని మన ఇంట్లోనే ఉన్న కొన్నిటితోటి మనం జలుబు దగ్గు ఎలా తగ్గించుకోవచ్చో ఈ వీడియోలో తెలుసుకుందాం. అసలు మనకి జలుబు దగ్గు ఎలా వస్తుంది? వైరస్ వల్ల వస్తుంది. జలుబు దగ్గు తగ్గాలంటే కనీసం 7 to 10 days పడుతుంది. ఇలాంటి సమయంలో మనం కొన్ని జాగ్రత్తలు తీసుకుంటే అంటే న్యాచురల్‌గా మనం ఈజీగా తగ్గించవచ్చు. టిప్ నెంబర్ 1, గోరువెచ్చని నీరు తాగాలి. ఆల్రెడీ నేను ఇంతకుముందు ప్రీవియస్ చేసిన వీడియోలో ఉదయం లేవగానే గోరువెచ్చని వాటర్ తాగడం వల్ల చాలా మంచిది. డైజెషన్ ఇంప్రూవ్‌మెంట్ ఉంటది. గొంతు నొప్పి పోతది అని చెప్పాను. ఇలా గోరువెచ్చని నీరు రోజంతా తాగడం వల్ల మనకి ఇక్కడ గొంతు ప్రాంతంలో నొప్పి ఎక్కువ వస్తుంది. మనం నైట్ టైంలో ఎక్కువ వస్తుంది దగ్గు చాలా మంది. అందుకని గోరువెచ్చని వాటర్ తాగడం వల్ల చాలా ఉపశమనంగా అనిపిస్తూ ఉంటుంది. అందుకని మనం ఖచ్చితంగా గోరువెచ్చని వాటర్ రోజు డేలో తీసుకుంటూ ఉండాలి. టిప్ నెంబర్ 2, మనకి ముక్కు చాలా ఇక్కడ ఇవి ఉన్నాయి కదా 2 ఈ రంధ్రాల నుండి మనకి ముక్కు దిబ్బిడి పడినట్టు అనిపిస్తుంటది. గాలి పీల్చుకోవడానికి ఇబ్బంది అనిపిస్తుంటది. అందుకని మనం మార్నింగ్ ఆర్ ఈవినింగ్ టైంలో మనం ఖచ్చితంగా వేడి వాటర్‌లో కొంచెం టర్మరిక్ పౌడర్ అంటే పసుపు వేసుకొని మనం ఆవిరి పట్టుకుంటే చాలా ఉపశమనం ఇస్తుంది. అలాగే చాలా మంచిగా మనం ఎయిర్‌ని లోపలికి పీల్చుకోవచ్చన్నమాట. అలాగే ఈ ఆవిరి పట్టేటప్పుడు కొంచెం చిన్న పిల్లలు అలాగే కాలిన గాయాలున్న వాళ్ళు మాత్రం జాగ్రత్త వహించాల్సి ఉంటుంది. టిప్ నెంబర్ 3, మీరు ఉదయం లేదా ఈవినింగ్ టైంలో వేడి వేడి సూపు లేదా వేడి వేడి ఫుడ్‌ని తీసుకుంటూ ఉండాలి. ఎందుకంటే అప్పుడు మనకు గొంతు నొప్పి సమయంలో మనం చల్లని పదార్థాలు ఏమైనా తీసుకున్నామనుకో అప్పుడు ఇంకా గొంతు నొప్పి అనేది చాలా ఎక్కువ అయిపోతది. అందుకని మనం వేడి వేడి సూపులు తీసుకోవడం వల్ల మన గొంతులో చాలా ఉపశమనం అనిపిస్తుంది. అలాగే చాలా మంచిగా ఉంటుంది. అలాగే మనం తేలికపాటి సూపులు, వేడి పదార్థాలు తీసుకోవడం వల్ల జీర్ణమయ్యే అవకాశం ఎక్కువగా ఉంటది. టిప్ నెంబర్ 4, తగినంత నిద్ర మాత్రం ఖచ్చితంగా ఉండాలి. ఎందుకంటే మనం మంచిగా నిద్రపోయామంటే మన బాడీకి చాలా మంచిదన్నమాట. మనకి ఆరోగ్యంగా ఉంటాం. ఎందుకంటే మనం తగినంత నిద్రపోవడం వల్ల మన బాడీలో ఉన్న ఇమ్యూనిటీ సిస్టమ్ అంటే మన బాడీలో ఉన్న రోగనిరోధక శక్తి అనేది పెంపొందించబడుతుంది. దానివల్ల ఆ ఇమ్యూనిటీ పవర్ అనేది వైరస్ తోటి ఫైట్ చేసే అవకాశం ఉంటుంది. మనని త్వరగా తగ్గించడానికి ఉంటుంది వాటిని వైరస్ ఇన్ఫెక్షన్ బారి నుండి మనని. అందుకని మనం తగినంత నిద్రపోవాలి. దానివల్ల రోగనిరోధక శక్తి అనేది పెంపొందించబడుతుంది. మీకు ఎక్కువగా గొంతు నొప్పి ఉన్నప్పుడు మీరు ఉదయం పూట గోరువెచ్చని నీటిలో సాల్ట్ కలుపుకొని మీరు గొంతులో వాటర్ ఇక్కడ వరకు వచ్చి అని పుక్కలించి ఊస్తూ ఉంటే గొంతు చాలా ఉపశమనంగా అనిపిస్తుంది. ఇలా మీరు 2-3 సార్లు చేయాలి రోజుకి. అండ్ వార్మింగ్ అన్నమాట. ఈ లక్షణాలు ఉన్న వాళ్ళు ఖచ్చితంగా డాక్టర్‌ని కన్సల్టేషన్ ఇవ్వాలి. మీకు 3 రోజుల కంటే ఎక్కువగా ఫీవర్ అంటే జ్వరం ఉందంటే మీరు డాక్టర్‌ని కలవాలి. అలాగే ఛాతీ నొప్పి గాని, ఊపిరి పీల్చుకోవడంలో మీకు చాలా ఇబ్బందిగా అనిపిస్తే, ఈ లక్షణాలు చాలా ఎక్కువగా ఉంటే మీరు తప్పకుండా డాక్టర్‌ని కన్సల్టేషన్ అవ్వాలి. తగినంత మెడికేషన్స్ డాక్టర్ ప్రొవైడ్ చేస్తారు. మీరు తప్పకుండా అవి తీసుకోవాలి. ఈ వీడియోలో చెప్పిన చిట్కాలనేటివి న్యాచురల్‌గా మన జలుబు, దగ్గు తగ్గించడానికి చాలా ఈజీగా పనికొస్తాయి. మీకు ఈ ఇన్ఫర్మేషన్ నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అండ్ షేర్ చేయండి. ఈ ఇన్ఫర్మేషన్ అనేది మీ ఫ్యామిలీ అండ్ మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. చాలా యూజ్ అవుతదన్నమాట.